เออ ดังตุ่มนม นี่ครับ เนี่ย หลายตัวต้องดูแลเป็นพิเศษแน่แหละว่าซั่น เออ ให้เขารู้จักนมมันเสริมนะครับ บางทีเดี๋ยวเขาก่ายห้าง เออ เออ กินเป็นแล้ววะ จะเอาใส่กระเทียมปากแป๊บๆ ให้เขารู้จักเนาะ รู้จักนมเสริม เขาก่ายมาห้าง เขาก็สิมาแว่ตัวนี้นี่ ออกก็ออกแล้วครับผม นี่แหละครับ วิธีการเสริมน้ำเสริมนมของคุณยาย ให้ทันทีที่ออกเลยล่ะ บ่ต้องรอมื้อ ให้ไว้ก่อน กินบ่กินค่อยว่ากัน แต่ว่าคันบ่กินก็ต้องเทต้องเปลี่ยนเด้อ ห้าง เออ ต้องเทต้องเปลี่ยนซุมื้อ เออ ล้างออกซุมื้อครับ อย่าให้ข้ามมื้อข้ามคืน นะครับ หมูสิท้องเสีย นี่ล่ะสไตล์คุณยาย